ตัสมาตุมหิ เอวะเมตัง ธารยามิ ครับ ลงครับ ครับ บาด บาดออกบัด บาดออก ส่งมา ส่งมา เอานั่งพับเพียบลง ตั้งไว้ข้างล่างก็ได้เนี่ย จังบ่มอ เออ ข้างล่าง เออ เพียบลง ผมอดทน ขันติ ขันติ ปรมัง ตโป ติติกขา ความอดทนเป็นตบะอย่างยิ่งนะ มันจะได้ฮู้ ลังนาคลุ้นนำมาแล้วไม่ออกก็ได้ สิบ่ให้นั่งสั่นบึนๆ ที่เขาถึงนี่เลย มีหลายแนว บ่หัดก่อนมาเข้าวัดทีแรกต้องหัดนั่งอันนี้ นั่งพับเพียบ นั่งคุกเข่า อันนี้โดนๆ แต่ก่อนเพิ่นบ่นั่งท่องนาค เพิ่นบ่ให้นั่งพับเพียบเด้ เพิ่นให้นั่งคุกเข่าตั๊ว หัดเอาจนได้เลย เอานาคได้ 4-5 เดือนนี่ แต่ก่อนบ่ได้บวชง่ายๆ นี่ เขาหลังสงกรานต์แล้วพุ้นละ แต่เข้าพรรษาผมยังได้บวชเลย เอามันนั่นแต่ก่อนคืองัวคือควายเฮาฝึกหั้นนะ เห็นตั๊วเขาเจ้าฝึกงัวฝึกควายใส่เกียงใส่คาดใส่ล้อใส่แอก แต่ก่อนตัวใดมันดื้อนี่เว้ย เลือดย้อยเลือดหยังพุ้นน่ะ ตักนำหมด เคยไปเห็น เคยไปเบิ่งนำเขาเจ้า ไปเฮ็ดนำเขาเจ้าอยู่เด้ บ่ว่าบ่เฮ็ดเด้ ไปแล่นนำเบิ่งอยู่ ตัวใดมันฝึกง่ายก็ง่าย ง่าย ฝึกได้แล้ว ซื้อมาคนละหม่องละที ซื้อมาคนละบ้าน เขาเจ้าไปซื้อมาแต่บ้านปู๊น ทางอำเภอวานอนแหน่ ทางอันนั้นแหน่ ซื้อมามันคือกัน เอามาหัดใส่กันเด้ งัว มาหัดใส่กัน หัดใส่กันแล้ว เขาเกียนเขาหยัง ลางโตฝึกเช้าเดียวนี่ก็ไปได้ ไปนำกันเอาหลอดเด้บัดนี้ ไปกินก็ไปกินนำกัน ปล่อยไปเนาะ ไปนำกันนั่นแหละ แต่ว่าซื้อมาคนละหม่อง อันนี้ก็แปลกอยู่นี่ สัตว์เพิ่น แต่เฮาฝึกได้ เป็นเด็กน้อย เอาอันยก ว่าแต่ยกอันเกียนขึ้นมันเหรอ มันเอาหัวสุกทับตัวเด้ ไปเลยล่ะ บ่ได้จับ บ่ได้ตี บ่ได้หยัง ไปฮอดนา ฮอดหม่องกลับเลย บ่แม่นว่ามาบ่เคยเห็นเด้ เคยเห็นมาแล้ว เคยเห็น เคยใช้ เคยขับ เคยขี่มาแล้วเด้ เกียนนี่ก็ได้ แฮงนั่น ฝึกใส่กันนั่นแหละ เขาเจ้าไปซื้อมา บาดนี้มูลค่ามันน่ะ ถ้าพ่อค้ามาซื้อไป เขาเจ้าก็ซื้อไปใช้ล่ะ ไปใส่เกียนใส่หยังสมัยก่อน เขาเจ้าก็ให้ราคาแพงเด้ คู่ละ 3,000 4,000 สมัยก่อน 3,000 4,000 สมัยก่อน 2020 18 20 นี่ก็คูณมึงเอา สมัยนั้นทองคำบาทละ 400 บาทเนี่ย ประมาณนั้น เดี๋ยวนี้บาทละเท่าไหร่ นั่นล่ะ มูลค่า เขาก็สมมุติขึ้นมา เออ เฮาบ่ต้องไปตื่นเต้นดอก คือจั่งคุมื้อนี่ล่ะ คนเห็น ยิ่งข่าวพระสงฆ์นี่ขายง่ายๆ ขายดี ขายได้โดน ขายได้ทุกเวลา พระสงฆ์ พระสงฆ์ คนเลียนแบบพระสงฆ์แหน่ คือพระสงฆ์ตามนั่นแหน่ บ่ได้รับการฝึกการหัดจากครูบาอาจารย์ จากอุปัชฌาย์อาจารย์ บ่ได้เอาใจใส่กัน ปล่อยไป บ่มีคุณภาพนั่นเลย คือเด็กน้อยนะ เด็กน้อย พ่อแม่บ่ได้สนใจในอบรม ฝึกปรืออบรมสั่งสอนกิริยามารยาทให้เข้าโรงเรียน ให้รู้จักสังคม บ่ให้เข้าอันนั้น ก็มีปัญหาแล้วบัดนี้ ปล่อยถิ่มไว้ มีปัญหา ก็หันหาเข้าไปยาเสพติด ก็มันก็เฮ็ดสมองให้เสื่อม แล้วก็ไป ก็เป็นปัญหาสังคม มันก็เลยนั่น มันก็เลยคืองัวคือควาย บ่ได้ฝึกกันนะ เป็นจั่งซั้นล่ะ คันมันไปกินกล้ากินข้าวเขาสมัยก่อนนี่ก็ พ่อค้ามาซื้อก็บ่แพงเด้ ขายก็ขายถืกๆ ไป เขาก็ไปพุ้นละ เจ๊กแก้วอยู่ตลาดพุ้นละ เขาก็เอาไปเฮ็ดลูกชิ้นว่าซั่น นั่นล่ะว่า เป็นจั่งซั้นเด้ เปรียบเทียบ พระเณรก็แบบเดียวกัน ถ้าเข้ามาแล้วในพระศาสนาในหยังเนี่ย มันก็บ่แม่นว่าสิมาเสื่อมแต่เดี๋ยวนี้ดอก มันเสื่อมมาก่อนเฮาก่อนแล้ว พระพุทธเจ้าเพิ่นผู้มีปัญญาเนาะ เพิ่นเป็นผู้มีปัญญาบารมีตัวนี้ เพิ่นสร้างมาโดนเด้ พระพุทธเจ้าเพิ่นสร้างมาโดน แต่ว่าเพิ่นบ่ให้อันนั้นหลาย เพิ่นกำหนดกฎเกณฑ์ขึ้นมา เรื่องธรรมวินัยของพระสงฆ์นี่ก็แบบเดียวกัน ของญาติโยมเพิ่นก็ให้เฮ็ดส่ำนั้น ให้เฮ็ดส่ำศีลห้า เป็นหยังคือเฮ็ดส่ำนั้น เพราะว่าสิมีให้คือพระสงฆ์ก็บ่ได้ พระสงฆ์เข้ามาแล้ว เข้ามาเป็นพระภิกษุสงฆ์ในพุทธศาสนา คือครูบานี่ เป็นโยมก็เป็นอีกแบบหนึ่งเด้ ลูกซุมเจ้า หลานซุมเจ้า ลูกผู้นั้นหลานผู้นี้ เข้ามาสู่พระศาสนาแล้ว เป็นผู้นำเข้ามาก็คือ ผู้เอาข้อเป็นประกันคือพระอุปัชฌายะ คือผู้เว้าอยู่นี่ล่ะ ชื่อว่าจั่งซี้เด้อ ฉายา ชื่อฉายาว่าจั่งซี้ ผู้ให้การอบรมก็ชื่อจั่งซี้ พระกรรมวาจาจารย์ พระอนุสาวนาจารย์ เพิ่นก็แบ่งหน้าที่ไว้ให้เบิด หน้าที่สิต้องฝึกปรือพระซุมมื้อนี้ พระซุมใหม่นี่นะ บาดนี้ซุมที่สิอยู่นำ เรียกว่าพระอาจารย์ เป็นอันเตวาสิกแห่งกันและกัน อบรมสั่งสอนอยู่ในสายตา ให้ได้ 5 ปีบ่เด้ 5 ปี คันมันคน 5 ปีมันก็รู้จักความแล้ว คันเด็กน้อยก็ป้อนข้าวใส่ปากกินได้แล้ว เป็นจั่งซั้น บ่ได้เว้ายาก ช่วง 5 ปีล่ะ จะฟ้าวเฮ็ดหยัง เพิ่นว่าเป็นเด็กน้อย คือเป็นเด็กน้อย ให้อ่อนเบิด บ่เห็นบ่ คันเฮาศึกษาเชิงประวัติศาสตร์สังคมอิหยังในสมัยพระพุทธเจ้า เพิ่นนั่นเนาะ เพิ่นออกบวชพร้อมกันนี่ เพิ่นให้อันคนอันรับใช้นี่บวชก่อน ให้คนตัดผมบวชก่อนนะ ขนาดสถานะพระราชามหากษัตริย์นี่ เพราะว่าเขามาแล้ว ผู้ใดบวชก่อนน่ะ ได้เคารพผู้นั้น ได้เคารพกราบไหว้ ได้นั่นนั่นเลย เพิ่นเคารพกันตามพรรษาเด้ ผู้ใดเข้ามาก่อนในพระศาสนา เข้ามาเป็นพระภิกษุน่ะนะ แม่นบวชก่อนมื้อหนึ่งก็ต้องทำความเคารพกันตามนั้น นั่นน่ะไป เรียกว่าอาวุโสภันเต ภันเต แปลว่ามีอายุหลายกว่าอาวุโสนี่ อาวุโสแปลว่าผู้มีอายุ บ้านเฮาเอาคำว่าอาวุโสนี่มาใส่กับผู้เฒ่าซะ มันก็เลยแตกต่างกันเบิด เรียกว่าความสำคัญของภาษาบาลี ยังว่าครูบาอยู่คนละวัด เพิ่นหัดคนละแนวเด้ จั่งว่ามาเปลี่ยนตังเป็นโน เปลี่ยนโนเป็น เปลี่ยนอันนั่น เปลี่ยนมิมาเป็นมะ เป็นหยังจั่งเป็นจั่งซั้น อันนี้เป็นความสำคัญของภาษาบาลี ภาษาบาลีเป็นภาษาของพุทธศาสนา พระพุทธเจ้าเพิ่นวางแบบวางแผนไว้ ก็เลยนำกันมา เรียกว่าพระเถระ เรียกว่าเถรวาท หรือโอวาทของพระเถระ เฮานำมา นี่ล่ะ อันพิธีกรรมพิธีการหมู่นี่ล่ะ มันต้องศึกษาแล้วก็สังเกตเปรียบเทียบเรียนรู้ ทำความเข้าใจให้ได้ แล้วเฮาสิเกิดศรัทธาขึ้นเองว่าซั่น คือจั่งไปบางหม่องบางที่ เขาเจ้าเคยเห็นเคยเฮ็ดจั่งซั้นมา เขาเจ้าก็ว่าเขาเจ้าถืก มาเห็นเฮานี่ โอ้ย บวชจั่งใด บวชบ่มีอันช่อฟ้าใบระกา บ่เป็นโบสถ์ว่าซั่น บ่เป็นพระดอก เขาเจ้าเว้าเข้าหูข้อยก็ โอ้ย ก็ไปหม่องเพิ่นมีโบสถ์พู้นแหล้ว บ่อึดแล้ว ในประเทศไทยหลาย เราบ่คิดว่าครั้งพุทธกาล วัด ไอ้ที่พระพุทธเจ้าเพิ่นบวชให้พระหลายๆ ก็มีแต่ป่าหั่นล่ะ อันนี้ก็ถูกต้องตามพระธรรมวินัย ถูกต้องตามกฎหมายเบิดทุกอย่าง วัดป่าบ้านทุ่ง วัดป่า วัดสิริพันธวงศ์ วัดป่าคำเจริญ วัดป่าดอนมวย บ่มีโบสถ์จักวัด แต่บวชพระมาหลายแล้ว ไปเป็นอันอาจารย์แล้ว เป็นเจ้าอาวาสก็หลายแล้ว ก็บ่เป็นหยังอะนะ คันเป็นก็สิบ่เป็นตัวปาน คนบ่เข้าใจ เขาเจ้าก็เลยมาผิด มาเถียง มาว่านะ เฮาก็จักสิอธิบายจั่งใด ก็แบบนั้นก็บ่ต้องว่า ให้ฟัง ให้ฮู้ ให้ คันแม่นเพิ่นเว้าแบบตัดหางยัดปาก ผู้เฒ่าว่าน่ะ ก็ปล่อยมันตายโลด บ่ต้องบอก เป็นจั่งซั้นเด้ เฮาบ่ต้องไปคำนึงไปนั่นอิหยังดอก โลกมันสิเจริญ พระสิดี พระสิชั่ว โยมสิดี โยมสิชั่ว นรกสวรรค์มันมีมาก่อนเด้ ความเสื่อม ความเจริญมีมาก่อนแล้ว คือจั่งทุกมื้อนี่คนตื่นเต้น เฮ็ดให้ชีวิตเจ้าของเดือดร้อนนำราคาน้ำมัน ราคาน้ำมันปี 2025 บ่ 24 25 สมัยนั้นแฮงคัก แต่น้ำมันแพง เขาเจ้าก็แต่งเพลงขึ้นมา ก็กลายมาได้ก็จนเท่าเดี๋ยวนี้ มาเห็นคักๆ ก็แม่นหว่างอันปีใดปีเขาตั๋วว่าโควิดโคแวดนั่นล่ะ บ้านดงสง่านี่ปีตั๋ว ทหารตำรวจต้องมากักไว้ตั้งแต่อยู่ ย้านมันไป ย้านมันท่วมไปนั่น ท่วมอยู่ห้วยพระลาดอยู่ว่าซั่น บ้านดงสง่านี่บ่มีฮอดหมาสิแล่น มันก็ย้านคือกัน หมาก็ได้ คนอยู่ในเฮือน มันก็จะเป็นนั่นได้ เฮาก็ผ่านมาแล้ว บ่ตาย แม่นซั่น อย่าไปย้าน เพิ่น คนเฮา จั่งว่าบ่คือเก่าเด้ ความคิดนี่ก็ได้ แต่ก่อนน่ะคิดอยู่ คิดนำหลาย กังวลนำ ย้านคนบ่ดี คุมื้อนี่แล้วแต่ไผสิเป็นจั่งใด เอาไปเอามาบ่ฮอด 100 ปีก็ตายหนีจากกันเบิดแล้ว อันนี้จั่งลงใจที่บัด มันเป็นจั่งซั้น พระเณรก็ได้แบบกัน พระเณรเข้ามาในพุทธศาสนาแล้ว เฮาเป็นบุคคลพิเศษเด้ บุคคลพิเศษจากแตกต่างจากความเป็นอยู่มาก่อนแล้ว เทิงการกระทำ เทิงคำพูด เทิงการแต่งกาย เทิงการเป็นอยู่หยังสิแตกต่างจากโยมเบิด เป็นหยังจั่งเป็นจั่งซั้น พุทธเจ้าเพิ่นวางไว้พร้อม เพิ่นให้อยู่ในระเบียบตัวนี้ ระเบียบที่มาในพระปาฏิโมกข์ นำขึ้นสู่เทศน์ สิได้ฟังนำกันทุก 15 วัน เรียกว่าพระปาฏิโมกข์ มาเข้าสู่อุเทศน์ มีพระสวดเป็นภาษาบาลีให้เฮาฟัง เป็นภาษาบาลีร่วมกัน ต้องไปร่วมฟังอุโบสถ เพิ่นเรียกว่ามาในพระปาฏิโมกข์ 227 สิกขาบท บ่ขาดบ่เกิน ผู้ใดสิไผสิว่าจั่งใดก็ตาม อย่าไปสงสัยว่าจั่งใด มันหลายกว่า 227 คันสิเว้าอย่างหนึ่ง คันเว้าพื้นน้อยที่สุด มันเว้าแบบปรมัตถ์ มีอยู่สี่อย่างเท่านี้ ศีลพระ บ่มีหลายส่ำโยม นะ ปาฏิโมกข์สังวรนี่ อาชีวปาริสุทธิศีล ต้องเรียนเข้าไปหลายกว่าหั้น จั่งมาเถียงกัน ระดับนี้ ระดับอันปัญญาส่ำหมู่นี้ ส่ำที่เขาเจ้าสิมาออก คือจั่งอินฟลูเอนเซอร์ธรรมดาทั่วไปคุมื้อนี้มาเถียงกันเว้า บ่ได้เห็นจักคนดอก บ่ได้ศึกษาจักคน มาเถียงกันเอาแพ้เอาชนะ เอาเอนเกจเมนต์ เอายอดไลค์ยอดแชร์กัน เพราะให้มันป่วนปั่นในสังคมนี่ โดยเจ้าของที่บ่ฮู้อิหยังว่าซั่นเนาะ บ่ฮู้ธรรม บ่ฮู้วินัย บ่ฮู้ความถูกต้อง บ่ฮู้หยัง จั่งว่าสำคัญเด้ คุมื้อนี้สำคัญ มันสัทธรรมปฏิรูปมันหลาย คือบ่แม่นธรรมหั้นนะ บ่แม่นธรรม เขาเจ้าก็ไปแสดงโตเฮ็ดเป็นคือผู้เห็นธรรม ถึงธรรม จั่งซั้นจั่งซี้ก็มาสอนธรรม ธรรมชาติบ่ได้อยู่ไกลดอก บ่ได้อยู่ไกล อยู่นำเฮา ศีลกับธรรมก็คือยังมื้อเช้า บุญหลายเลยที่บ้านเฮามีครูบาอาจารย์บิณฑบาต ได้ทำบุญให้ทานแต่ละมื้อละเว็น เห็นสมณะ สมณานัญจะทัสสนัง แต่ละบ้านละบ้าน จั่งว่านโยบายข้อยตั้งแต่เป็นอันผู้ดูแลหมู่คณะมานี่หลายปีมาแล้ว บ่เคยว่าไผมีศรัทธาสร้างเลย สร้างวัดนี่สนับสนุนเต็มที่ เพราะว่ามันเป็นของส่วนกลางของพระศาสนา ไผตายไปแล้วก็เป็นของลูกหลานไป บ่แม่นของไผว่าซั่น มันเป็นจั่งซั้นเด้ ก็ยังมีเชียงใหม่ เชียงใหม่ทางภาคเหนือ สมัยหนึ่งพระพุทธศาสนาเจริญรุ่งเรือง เขาเจ้าก็สร้างวัด บาดนี้อานิสงส์คุมื้อนี้ คันพระไปอยู่ มีหม่อง มีป่าไม้ มีหยังขึ้นมาแหน่ มีอันอิฐ มีหยังแหน่ แสดงถึงความเป็นวัด พระไปอยู่ก็ยกเป็นวัดร้าง เป็นวัดที่มีพระภิกษุได้ อันนั้นล่ะคือ นั่น ไทบ้านก็บ่กล้าไปเฮ็ดไร่เฮ็ดนาใส่เด้ นั่น บ่แม่นของไผเด้ เป็นของพระศาสนา ของคนมีศรัทธา บ่แม่นสิมาขัดขวางกันได้คืออย่างเดียวนี่ ทุกมื้อนี้มันคนมีอำนาจ มีอำนาจ คันบ่มีศีลซะ มันเป็นจั่งซั้น มันก็เลยยุ่งยากวุ่นวายจั่งซี้นี่ล่ะ เพราะฉะนั้นก็ สำหรับพระใหม่เข้ามาแล้ว เฮาเป็นผู้ใหม่ในพุทธศาสนา เฮ็ดจั่งใดแหน่ เพิ่นให้บอกไว้ หลังจากบวชแล้ว ทันทีเพิ่นให้บวช บอกไว้ เรียกว่าอนุสาสน์ อนุสาสน์มีอยู่แปดอย่าง มีข้ออนุญาตให้เฮ็ด อนุญาตให้เฮ็ดนี่เฮาสิเฮ็ดก็ได้ เพิ่นก็ให้เฮ็ดเป็นหลัก ให้พยายามเฮ็ด มีอยู่สี่อย่าง คือให้พิจารณาปัจจัยสี่ ปัจจัยสี่ก็มีจีวร คือผ้าเครื่อง เสื้อผ้าเครื่องนุ่งห่มมันน่ะ แปลเป็นทางโลกเขาเจ้าก็แล้วกัน อาหารบิณฑบาต สิได้มาจั่งใด เฮาบ่ได้เฮ็ดไร่เฮ็ดนา บ่ได้มีการค้าขาย เฮ็ดจั่งใดก็เลี้ยงร่างกายไปด้วย ตีแข้งมันมา ยามมื้อเช้าก็ไปหาบิณฑบาต ไปโปรดสัตว์เด้ คำว่าโปรดสัตว์เนี่ย เฮาต้องมีศีล มีหยังในใจซะก่อน มีศีล มีธรรมใน มีบุญซะก่อน จั่งสิไปให้เขาเจ้าได้ ไปแลกสิ่งที่ของบ่ แลกของที่บ่มี จับต้องบ่ได้ เขาเจ้าอยากได้บุญนี่ เขาเจ้าจั่งใส่บาตร คิดคักๆ เพิ่นน่ะ จั่งสิฮู้จักเพิ่นน่ะ ให้แล้วก็ยังยกมือเคารพพร้อม หาบ่ได้ในโลกอันนี้ มีแต่ศาสนาพุทธ ในพุทธศาสนานี่ล่ะ เป็นจั่งซั้น อันนี้การเป็นอยู่ละด้านอาหาร ที่อยู่ที่อาศัย บัดสมัยก่อนเพิ่นบ่ทันได้อันนั้น ถึงกับขนาดนี้ ว่าทันได้มีอัน อติเรกลาโภ คือลาภอันเหลือเฟือ คือผู้มื้อบ่มีหม่องซ่อนหม่องหยังแล้ว บวชแล้วมันก็ไล่ไปอยู่ผีปราสาท ไล่อยู่เงื้อมเขาเงื้อมผาไปแน่ล่ะ เพิ่นให้เฮ็ดจั่งซั้น ให้ไปอยู่ในที่เงียบสงัดเย็นเจ้าของ ให้เบิ่ง ขามันปวด มันก็เบิ่งจนมันเซาปวด โอ้ย มีผู้พิจารณาครับ มีผู้ตายย้อนปวดขาบ่น้อ เฮาก็สิตายผู้แรก มันเป็นสิขึ้นปานนั้นเด้ เพิ่นว่า บวชแล้วใหม่ๆ บัดนี้ข้อที่สี่ ยามเป็นยามป่วยมาเฮ็ดจั่งใดบัด ยารักษาโรค เพิ่นให้ฉันยาดองด้วยน้ำมูลเน่า มันสิเป็นแต่โรคซ้างต่างขโมย เดี๋ยวบ่เอาพระ เฮาสิได้ศึกษาได้สนใจ มีหยังบัดนี้ เพิ่นวางหลักสูตรไว้ ก็มีนักธรรมตรีโทเอก เรียนได้ส่ำใดนะ ต้องศึกษาเอาครับ มันเกิดศรัทธาเลื่อมใส เกิดความเชื่อ โดยที่บ่มีผู้ใดบอกว่านะ คันมีผู้บอกผู้สอนอยู่หั่น ก็ยังเป็นนั่นอยู่เด้ ก็ยังเป็นความจำอยู่ แต่ว่าถ้าเฮาเฮ็ดได้ ฮู้ได้ เห็นประโยชน์มันแล้ว บ่ต้องมีผู้ใดบอกหรอกนะ คือจั่งไปเห็นเด็กน้อย เด็กน้อยฝรั่งอยู่เมืองนอก เมืองฝรั่งเขาเจ้า เด็กน้อยมันดื้อ ลูกเขาเจ้าดื้อๆ ไปวนยามแม่เฮ็ดแนวอยู่แนวกิน เขาสิบ่ห้ามเด้ เป็นมีดเป็นพร้าบ่น่ะ เขาสิบ่ห้าม บ่ว่า ให้มันบาดมันเลย มันจั่งสิฮู้ อันเขาเจ้ากำลังทอดอีหยังอยู่หั่น จับมือลูกนี่ล่ะ จับมือสองข้าง เอาไปไว้ใกล้มันฮ้อนก็ฮ้อน แต่หันมาก็บ่ไปใกล้ ปลั๊กฟืนปลั๊กไฟเพิ่น เขาเจ้าก็เฮ็ดไว้ใกล้ๆ ก็บ่เฮ็ดว่าสิเอาไม้เอาหยังไปแหย่ เพราะเขาสอนให้ฮู้จักโทษมันแล้วเด้ บ้านเฮานี่บ่แล้ว แต่ห้ามกันไว้ โดดน้ำโดดนั่นมื้อนี้อย่าไปใกล้น้ำเด้อ ของเขาเลยบ่ น้อยๆ มาจับโยนตุ้มลงพุ้น มันก็เดียวๆ ของมัน เอ้า สอนคนละอย่าง บ้านเฮานี่สอนให้ย้าน ของเขานี่บ่ สอนให้ย้าน คือย้านผีนี่ล่ะ บางคนบวชเข้ามาตั้งหลายปีเด้ ยังย้านผีอยู่เด้ คันยังย้านผีอยู่หั่น ก็แสดงว่ายังนั่นอยู่ แนวอื่นอีก โอ้ย จักสิแก้ได้ แก้นิสัยเจ้าของ แก้ความรู้ความสามารถอันหมู่นี้ก็ได้ นี่ล่ะ เพิ่นให้ฝึกหัด เพิ่นอนุญาตให้เฮ็ดอยู่สามอย่าง อยู่สี่อย่าง บาดนี่ ที่แนวเพิ่นบ่ให้เฮ็ดเนี่ย คือห้ามเด็ดขาด คือจั่งเอา เป็นต้นกำเนิดของกฎหมายทั่วโลกนี่ล่ะ เกี่ยวกับชีวิตร่างกาย เกี่ยวกับความผิดความหยัง แต่ว่าบางอย่างทั้งโลกเขาเจ้าเฮ็ดอยู่ บ่ได้ผิดหยัง ผิดหลายขนาด มันสิแตกต่างกันเนาะ เฮาจะได้ศึกษาเบิ่ง คู่มื้อนี่ไคแน่เด้ มีตำรับตำรา มีแนวเรียนแนวศึกษาหลาย แต่ก่อนบ่มี แต่ก่อนต้องอ่านหนังสือ ต้องอ่านแล้วก็คันบ่เข้าใจก็ไปถามครูบาอาจารย์ในสมัยก่อน คู่มื้อนี่บ่ ยิ่งเดี๋ยวนี้แฮงคัก คันแม่นเล่นเป็น คันใช้เป็น ประโยชน์หลายหลาย ถาม AI อิหยังเขาว่ามันรู้จักเบิด มันรู้จักกว่าเฮาน่ะ จักมันไปรวบรวมมาแต่ไส ถามเลยเพิ่นเอ้ย อ้าว มันก็เก่งกว่า บ่ได้เปิดยากเป็นหยัง พอไปตรวจเช็คเบิ่งอยู่ก็บ่มีปัญหา มันก็หามาให้จนถูกต้องพุ้นล่ะ แต่ว่าเฮาบอกมันผิดนี่ล่ะ บอกมันบ่ผิดมันก็ไปแต่ทิศแต่แดน นี่ล่ะ เขาว่าความสำคัญของอันหมู่นี้ก็ แต่ก่อนบ่มี แต่ก่อน โอ้ ต้องได้เรียน ได้เปิดหนังสือไปพุ้นล่ะ บ่มีสว่าง ไปซื้ออุดรมาเด้ ร้านธรรมขันธ์ มาอ่านมาศึกษา อยากได้ อยากฮู้ อยากเห็น อยากเรียน เป็นจั่งซั้น เฮาตั้งใจเอาอีหลีมันได้อยู่ คล้ายๆ ว่ามาส่งเลยเด้นี่ มาเบิดบ้านเบิดเมืองนี่ มาส่งสู่คุณงามความดี บ่ให้เป็นแล้ว ให้ตัดขาดจากพ่อแม่เลย ผู้ใดใส่บาตรให้เพิ่นเป็นพ่อเป็นแม่ จั่งว่าได้เอิ้นพ่อแม่ออกนะ ชีวิตพระเป็นจั่งซั้นเด้ นี่บ่ ผู้ใดมันแท้ ไผเรียนกฎหมายมาก่อน แฮ่งรู้จัก คือจั่งเพิ่นเว้าถึงนี่ล่ะ ศึกษาเบิ่งพี้เบิ่งซ้ำพี้ พวกไผเฮ็ดก่อนหมู่หยังก่อนหมู่ คือจั่งฆ่ามนุษย์นี่ล่ะ เพิ่นบ่ได้ว่าฆ่าตั้งแต่เอาสัตตาอาวุธฆ่าเห็นโตเป็นๆ จั่งซี้เด้ เพิ่นเว้าไว้ โอ้ย ละเอียดขนาด แต่อยู่ในท้อง แต่มาปฏิสนธิมีแต่ว่าสัปดาห์ที่สอง สัตว์นั้นปฏิสนธิ ไปเฮ็ดยาให้ออก ก็จั่งเป็นอาบัติ โอ้ ปานนี้ตัวเพิ่นมีปัญญา มีอันนั้น พุทธเจ้าเพิ่นวางแบบวางแผนไว้ให้เฮาศึกษา ปานนั้นล่ะ ถ้ามีเจตนาว่าซั่น ถ้าบ่เจตนานี่บ่เป็นหยังเท่าไหร่ เป็นจั่งซั้น หลายๆ อย่างอยู่เด้ เรื่องธรรมวินัย สี่สิกขาบทนั่น ถ้าเฮาเคยอ่านเคยศึกษามา ห้ามเด็ดขาดเป็นแบบใด แก้ไขบ่ได้ เป็นอเตกิจฉา บ่ว่าแต่โลกวัชชะ ผิดกฎหมายอาญาบ้านเมืองพร้อม แม่นอยู่จั่งซี้แล้ว ทางพระธรรมวินัยก็ตัดสินไปแล้ว ก็ไปเข้าคุกเข้าตารางอีกเลย มันเป็นจั่งซั้น เกี่ยวกับอันหมู่นี้ เกี่ยวกับทรัพย์นี่คือกัน เฮาได้ยินได้ฟังมา แม่นเบิด เกี่ยวกับอันหมู่นี้ล่ะ มันก็เลยเสีย ถ้าเพิ่นบ่ศึกษา บ่มีครูมีอาจารย์ บ่ได้ระมัดระวังให้ดี บ่ได้มีสติ ความระลึกได้ว่าเจ้าของเป็นพระภิกษุอยู่ มื้อนี้แม่นเบิด เพราะฉะนั้นพระใหม่ที่สิ อันนั้นก็ในศีลสมาธิปัญญาก็อยู่ในนี่ล่ะ อยู่ในอนุศาสตร์แปดนี่ล่ะ สิเกี่ยวเนื่องกันได้เบิด สิตัดขาดอันใดหนึ่งไปบ่ได้ เพราะฉะนั้นก็อธิบายให้ฟังเข้าใจพอคร่าวๆ เท่านี้ หลังจากนั้นไปก็ไปอยู่นำผู้ใดก็สิมอบให้อาจารย์เพิ่น ทุก 15 มื้อก็มาพ้อกัน เรียกว่าลงอุโบสถ ลงอุโบสถเพิ่นเฮ็ดจั่งใดแหน่ ก่อนสิลงอุโบสถก็ปลงอาบัติซะก่อน ถ้าเฮามีความเผลอไผไปเหยียบ ไปเว้า ไปใช้วาจาที่บ่อันนั้น เพิ่นก็ปรับความผิดไว้จ้ะ เรียกว่าอาบัติ ก็ได้มาแสดงออก เออ ผมเป็นอาบัติเด้อ ผมสิได้สำรวมระมัดระวังต่อไป ความหมายของการแสดงอาบัติ ในมื้อลงอุโบสถ ก่อนสวดปาฏิโมกข์ ก่อนฟังพระปาฏิโมกข์ ก็สิได้บอกได้สอนกัน อธิบายข้อความให้เข้าใจนำ บ่ว่าแต่ภาษาบาลีอย่างเดียวเด้ คือจั่งเฮาว่ามานั่นล่ะ เป็นหยังน้อเพิ่นจั่งให้เปลี่ยนจากมิเป็นมะ จากตังเป็นโน ว่าซั่น แต่อ่านมันสิฮู้ แม่นจั่งซั้น ต่อไปก็สิบอกเป็นภาษาบาลีบัด Anuññāsiko bhagavā upasampādetvā cattāro nisāye cattāri ca akaraṇīyāni ācikkhituṃ piṇḍiyālopabhojananissāya pabbajjā. Tattha vo yāvajīvaṃ ussāho karaṇīyo atirekalābho saṅghabhattaṃ videsabhattaṃ nimantānaṃ salākabhattaṃ pakkhikaṃ uposathikaṃ pāṭikaṅ paṃsukūlacīvaraṃ nissāya pabbajjā. Tattha vo yāvajīvaṃ ussāho karaṇīyo atirekalābho gomaṃ kappāsikaṃ koseyyaṃ kambaḷaṃ sānaṃ bhaṅgaṃ rukkhamūlasenāsanaṃ nissāya pabbajjā. Tattha vo yāvajīvaṃ ussāho karaṇīyo atirekalābho vihāro atthāyo gopāsādo amhiyaṃ guhāpūtimuttarbhesajjaṃ nissāya pabbajjā. Tattha vo yāvajīvaṃ ussāho karaṇīyo atirekalābho sappinavanītaṃ telaṃ madhupānītaṃ upasampannena bhikkhunā methuno dhammo na paṭisevitabbo tāmaso tiracchānagatāyapi. Yo bhikkhu methunaṃ dhammaṃ paṭisevati asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma puriso sīsajjino abhāvo tena sarīrabandhanena jīvituṃ. Evameva bhikkhu methunaṃ dhammaṃ paṭisevitvā samaṇo hoti asakyaputtiyo. Taṃ vo yāvajīvaṃ akaraṇīyaṃ upasampannena bhikkhunā adinnaṃ dehasaṅkhātaṃ na ādātabbaṃ atāmasoti na salākaṃ upādāya. Yo bhikkhu pādaṃ vā pādārahaṃ vā atirekapādaṃ vā adinnaṃ dehasaṅkhātaṃ ādiyati asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma paṇḍupalāso bandhanappamutto abhabbo haritattāya. Evameva bhikkhu pādaṃ vā pādārahaṃ vā atirekapādaṃ vā adinnaṃ dehasaṅkhātaṃ ādiyitvā asamaṇo hoti asakyaputtiyo. Taṃ vo yāvajīvaṃ akaraṇīyaṃ upasampannena bhikkhunā sañcicca jīvitā na voropetabbo tāmaso khuddakīṭilikaṃ upādāya. Yo bhikkhu sañcicca manussaviggahaṃ jīvitā voropeti atāmaso gabbhapātaṃ na upādāya asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma puthūsilā dvidhā bhinnā apaṭisandhikā hoti. Evameva bhikkhu sañcicca manussaviggahaṃ jīvitā voropetavā asamaṇo hoti asakyaputtiyo. Taṃ vo yāvajīvaṃ akaraṇīyaṃ upasampannena bhikkhunā uttariṃ manussaviggaho na ullapitabbo tāmaso suññāgāre adhigamamāmīti. Yo bhikkhu pāpiṭṭho icchāpakato asantaṃ abhūtaṃ uttariṃ manussaviggahaṃ ullapati jhānaṃ vā vimokkhaṃ vā samādhiṃ vā samāpattiṃ vā maggaṃ vā phalaṃ vā asamaṇo hoti asakyaputtiyo. Seyyathāpi nāma tālo maggakacchino abhabbo puna viruḷhiyā. Evameva bhikkhu pāpiṭṭho icchāpakato asantaṃ abhūtaṃ uttariṃ manussaviggahaṃ ullapitvā asamaṇo hoti asakyaputtiyo. Taṃ vo yāvajīvaṃ akaraṇīyanti. Anekapariyāyena kho pana tena bhagavatā jānatā passatā arahatā sammāsambuddhena สีลังสะมะทัคคะตัง สะมาธิสะมะทัคคะโต ปัญญาสะมะทัคคะตา ยาวะเนวะตัสสะ มะระเณ มะระณัสสะ ปิปาสะ ทิฏฐัสสะ อาลยัสสะ มุขาตัสสะ ปะตูปะเชทัสสะ ตัณฑะขยัสสะ วิราคัสสะ นิโรธัสสะ นิพพานัสสะ สัจฉิกิริยายะ ตัตถะ สีละปะริภาวิโต สะมาธิมะผะโล โหติ มะหานิสังโส สะมาธิปะริภาวิตา ปัญญามะผะลา โหติ มะหานิสังสา ปัญญาปะริภาวิตัง จิตตัง สัมมาเนวะ อาสะเวหิ วิมุจจะติ เสยยะทิทัง กามาสะวา ภะวาสะวา อะวิชชาสะวา ตัสมาติหะโว อิมัสมิง ตะถาคะตะปะวิเทเต ธัมมะวินะเย สักกัจจัง อะธิสีละสิกขา สิกขิตัพพา อะธิจิตตสิกขา สิกขิตัพพา อะธิปัญญาสิกขา สิกขิตัพพา ตัตถะ อัปปะมาเทนะ สัมปาเทตัพพัง อามะภันเต พร้อมกันสามครั้งนะครับ อามะภันเต อามะภันเต